안녕하세요. 오늘은 에코 에코 32카운트 포월댄스구요. 임프로버 레벨의 태그와 리스타트는 없어요. 휴대해 볼게요. 픽션 1 오른발 힐터치 투게더 힐터치 투게더 walk 2번 오른발 왼발 오른발 포드라 리커버 백 셔프 카운트 1&2&3&4&5&6&7&8 섹션 2 왼발 락배 리커버 왼발 힐치 볼 사이드 포인트 오른쪽으로 4분의 1탄하면서 뒤사이드 왼발 사이드 포인트 왼발 백 오른발 백 카운트 1 2 3 & 4 5 6 7 8 섹션 3 왼발 리커버 포드 스텝 스텝 록 스텝 오른발 포드 스텝 왼쪽 2분의 1 피버튼 오른발 포드 스텝 왼쪽 4분의 1 피버튼 카운트 1 2 3 & 4 5 6 7 8 섹션 4 오른발 크로스 사이드 힐터치 투게더 체주 박스 크로스 백 사이드 오른발 포드 스텝 왼발 스윕 하면서 오른쪽 4분의 1 턴 투게더 체주 왼쪽 카운트 카운트 1 & 2 & 3 4 5 6 7 8 풀 카운트 1 & 2 & 3 4 5 6 7 & 8 1 2 3 & 4 5 6 7 8 1 2 3 & 4 5 6 7 8 1 & 2 & 3 4 5 6 7 8 1 2 3 & 5 6 7 8 1 2 3 & 4 5 6 7 8 1 2 3 & 4 5 6 7 8 1 2 3 & 4 5 6 7 8 1 2 3 & 5 6 7 8 1 2 3 & 5 6 7 8 1 2 3 & 5 5 6 7 8 1 2 3 & 4 5 6 7 & 8 7, 8, 1, and 2, and 3, 4, 5, 6, 7, 8, 4, 1, and 2, and 3, 4, 5, 6, 7, and 8, 1, 2, 3, and 4, 5, 6, 7, 8, 1, 2, 3, and 4, 5, 6, 7, 8, 1, and 2, and 3, 4, 5, 6, 7, 8,